그런데 문제가 하나 있다. ところが問題が一つあります。 교만이다. それは高慢ですと言います。 교만하기 때문에 은혜를 받을 수가 없다. 高慢であって恵みを受けることができないんです。 교만하기 때문에 성령의 불을 받을 수가 없어. 高慢であるから聖霊の火を体験することができません。 성경은 교만한 자에게는 절대 은혜 주시지 않는다 그랬어. 聖書を見ますと高慢な者には決して恵まれないと言います。 절대로 일본 교회는 부흥할 수 없는 거예요. ですから高慢をなくさない限り絶対日本の教会は成長できません。 왜냐하면 교만 때문에. 原因は高慢ですよ。 우리나라가 최고다. うちの国が一番なんだと。 우리나라가 제일 앞섰다. うちの国が一番進んでいると。 그가 일본 사람들이 볼 때 예를 들어서 이렇게 집에 들어갈 때도 신발을 쫙 이렇게 정리해 놓는 그런 나라가 일본 사람에는 없어요. 例えば玄関に入る時もその靴がちゃんとこっちを向いて整理されている国は日本しかないんですね。 저부터도 그냥 아무렇게나 놔요. 그냥. 私さえは適当に新聞靴を脱いで入りま 그런 す。 거 신발 놓는 거 신경 안 써요. 靴をどのように並べるかそういうことに気を配らないんですね。 그러니까 일본 분이 우리 집에 와 본다 그러면 아이고 이 정 목사님 한심한 사람이구나. 日本人の皆さんがジョン先生の家に玄関を見たらああ、先生ダメだと。 아이고 신발 놓은 거 보니까 형편없구나. 靴を並べたその形を見たらこれダメだと。 그러니까 자기도 모르는 사이에 남을 판단하는 거예요. この自分も知らないうちに人を判断しやすい。 우리가 하나님 앞에서는 다 죄인입니다. 皆さん私たちは神様の前にみんなが罪人で 허물이 す。 얼마나 많아요. どれほど非が多いか知れません。 그런데 자기는 완전한 것 같이 생각하는 なの 거예요. に自分自身は完全なものだと錯覚して 왜 いきます。 비교해서 좀 나으니까. 比較して少し良いことはあるでしょう。 그 대구에 계신 목사님이 설교할 때 이런 말씀을 했어요. テグ市にそのいるその先生がメッセージの時こう語りました。 그 교회는 문둥병을 걸려 있는 두 자매가 나오는 가정에 신방을 한번 했대요. その教会に通っている信徒の中にそのつらと病んでいるそういう姉妹が2人いました。ある日牧師先生はその家庭訪問をしました。 그런데 언니는 조금 덜 병이 퍼졌고 동생은 좀 심하대요. その姉はそのひどい状態じゃないんですけど妹さんはひどい状況でした。 그런데 신방을 했는데 음식을 차려놨더래요. ところがその訪ねてみたらちゃんとそのご飯の支度しておいたんですね。 그러니까 문둥병에 걸려 있는 사람들이 식사를 준비해 놓은 거예요. つまり雷病にかかっている姉妹2人が牧師先生のために食事を備えてくださったということです 그러니까 ね。 그 언니가 하는 말이 목사님 이 음식은 제가 그 아주 문둥병 심한 동생이 제가 한 게 아니고 내가 했습니다 그러더래요. 그 언니도 문둥병 걸려 있는데. それでそのお姉さんの方がですね、先生、この食事の準備はもっとひどい状況の中にいる妹がしたのではなく私がしましたと言ったんですね。 그때 목사님이 말은 안 했지만 속으로 너도 문둥인데. その時牧師先生は口には言い出せませんでしたが心の中にあなたのもつらとの病気じゃないのと思ったそうです。 자기들끼리는 뭐 깨끗하니 어쩌니 하지만은 제 3자가 볼 때는 둘 다 문둥병 환자잖아요. その自分の2人で比べてみたら私よりあなたがひどいとそう言いますけれども第三者が見たら2人とも病気の人です 그래서 ね。 야고보서 4장 11절 12절에 보면 それでヤコブへの手紙4章の11節12節を見ていますと 우리가 남 비방하면 안 된대요. 私たちは人を非難したり裁い 남을 たり 판단하면 안 된대요. 判断してはいけないということです。 그건 하나님만 할 수 있는 거예요. そういうことは神様のみが可能なこと 우리 です。 인간은 다 죄인들이에요. 我々人間はみんなが罪 우리가 人です。 남을 판단하면 안 돼요. 人を
さばいてはいけません。 근데 교만한 사람들의 특징이 뭐냐 하면 남을 판단하거든요. 또 제가 그런가? 그걸 제일 잘하는 사람이에요. 傲慢な人の特徴は人を裁くことです。私は 제가 それを 그걸 よく知っていま 잘했어요. す。 그러니까 남을 판단하는 거예요. 자꾸 아이고 저 목사님 왜 저렇지. 私は昔その牧師先生に向かって 아유 저 목사님 왜 선생와 기도도 저렇게 안 하지. どうしてそう振る舞うんだろう、どうしてその先生は祈りが足 왜 りないん 이렇게 だろう、 교회가 안 되지. どうしてその教会を成長しないんだろうと 마음속으로 판단하는 거. 心の中に判断してい 그게 ました。 아주 교만이에요. そ 교만. れは傲慢の罪でした。 그걸 얼마나 주님이 싫어하시는지 몰라요. それを主がどれほどその嫌か嫌いか 그 知れません。 교만한 자에게는 절대 은혜 주시지 않아요. 傲慢な人には決して恵まれないのです。 그래서 주님께서 저에게 막 책망을 하셨어요. それで主は私を責められました。 너는 왜 자꾸 남을 판단만 하고 정죄만 하느냐. あなたはどうして人を裁いたりまた罪に定めているの 그들을 か。 좀 불쌍히 여겨줄 수 없겠니? 彼らを憐れんであげることはできないの？ 그들을 위해서 좀 울어줄 수 없겠니? 彼らのために泣いてあげることはできないの？ 그들을 위해서 기도해 줄 수 없겠니? 彼らのために祈ってあげることはできないの？ 그들을 좀 안아줄 수 없겠니? 彼らを抱いてあげることはできないの？ 그들을 사랑해 줄 수 없겠니? 彼らを愛してあげることはできないの？ 그들을 축복해 줄 수 彼らを 없겠니? 祝福してあげることはできないの？ 그냥 계속 책망하셨어요. 主は繰り返して私を責めていらっしゃいました。 제가 이렇게 한마디 책망은 들어봤지만은 그렇게 책망을 그냥 계속 하시는 걸 처음 당했어요. 私はそんなに繰り返して叱られる体験は初めてでした。 그래서 제가 그 자리에서 예 순종하겠습니다. 그렇게 하겠습니다. 그랬어요. それで私はその即座で主よ分かりました、聞き従います、従順しますと。 그리고 두 손을 들고 그들을 위해 기도하기 시작했어요. それで両手を挙げて彼のために祈り始めました。 내가 비방했던 사람들, 私が非難した人々、 내가 판단했던 그 사람들을 위해 기도하기 시작했어요. 人々のために祈り始めました。 그들을 축복하며 기도하고 彼らを祝福して祈り、 그들을 안았다고 생각하고 손을 이루고 기도했어요. 彼らを抱きしめているようなその形で手をこうして祈りました。 혼자만 아는 비밀이에요. 一人自分に一人しか知っている秘密です。 아무에게도 얘기 안 했어요. 誰にも言いませんでした。 그런데 놀라운 것은 제가 그분들을 위해서 기도하자마자 그분들이 변화가 된 거예요. 막. 驚いたことは私がその先生方のために祈り始めた時から出会ってみたらその先生方が変わっていったんです。 그분들이 아주 저를 싫어했어요. 今まではその先生方は私のことを嫌いでした。 또 저를 도와주질 않았어요. 私がしようとすること協力もしてくださいませんで 근데 した。 그 이유가 저에게 있었던 거예요. すべてのその理由が私にあっ 여러분 た。 잘 들으세요. 皆さんよくお聞きください。 내가 싫어하는 사람을 이렇게 보면 私が嫌いな人を見たら 내가 그 사람을 거부하는 마음이 있잖아요. 私がその人を拒否する心があるんじゃないですか。 그러면 상대편에서 나를 볼 때 이상하게 얼굴이 검게 나타나고 뭔가 거부감을 느끼게 돼 있습니다. 사람은. そうしますとその相手が私のことを見るときなんとかその形で拒否感を顔に表されることを見ます。 그래서 내가 그 사람을 거부하고 싫어하는 마음만 가지면 그 사람은 나한테 적이 될 수밖에 없는 거예요. それで私がその人に対して拒否感を持っていったら自然に相手の人も私に対して敵対感を持つのです。 그러니까 내 주변에 나를 잘 돕지 않고 자꾸 괴롭히는 사람들이 알고 보니까 내가 싫어하기 때문에 결과적으로 나타난 거예요. いや例えば分かりましたが私のことについて協力しなかったその人々は結局私がその人が好きじゃなかったのでその人も私たちのことを嫌っていました。 그런데 내가 지금 변화됐잖아요. ところが私が変わっていったんじゃないですか。 그들을 위해 축복하기 시작했잖아요. 彼のために祝福し始めたんですね。 그들을 안아주는 마음으로 이루고 기도했잖아요. 彼らを抱いてあげるような思いでその祈ってあげたんじゃないですか。 그러니까 내가 변화되는 순간에 그분들이 나를 볼 때 얼굴이 달라진 거예요. それで私が変わる瞬間彼らが私を見るとき
彼らも 내 変わっていくんで 얼굴을 す。 볼 때 거부감이 없어진 거예요. なぜなら祈っていたその先生の顔を見たら脅威感がなくなりました。 그분들이 막 찾아오는 거예요. それで彼らが訪ねてきました。 날 돕겠다는 거예요. 先生助けてあげますよと。 그러니까 저는 그냥 뭐 모든 사람이 나를 돕기 시작하니까 큰 일을 할 수가 있죠. そのプロセスを通して多くの人々が私を助けてくださったので、私はもっと主のための働きができました。 남을 판단하고 비방하는 사람은 아무 짝에도 쓸모가 없어요. 人を判断したり非難する人はどこにも用いられないのです。 그 교만한 사람은 은혜도 못 받아요. そのような高慢な人は主も恵んでくださらないのです。 성도들도 도우려고 안 해요. 信徒も助けてくださらないんです。 자꾸 도망가려고 그러지. その先生から早くできるだけ離れていこうとし 그러니까 ます。 여러분들이 성도들이 충성하지 않을 때 그 사람들을 위해 기도하셔야 돼요. ですから皆さんも教会の信徒が忠実ではない場合、皆さんもその方のために祈ってく 그들을 ださい。 축복해 주셔야 돼요. 彼らを祝福する祈りです。 그들을 안아 주셔야 돼요. 彼らを抱いてあげるような愛の祈りです。 그러면 그 사람들이 변해요. そうしますとその人々が変わっていくのです。 여러분들을 그냥 대접하고 싶어 하고 皆さんをもてなしたくなります。 도와주고 싶어 하고 助けたくなります。 뭐든지 갖다 드리고 싶어. 何でも先生に差し上げたくなります。 내가 변한 다음에 그런 일이 일어나는 거예요. 私が変わっていく時こそそういうことが始まるのです。 제가 이 100만 불짜리 비밀을 가르쳐 주는 今私は100万ドルの秘密を分かち合ったんです。 주님이 말씀해 주셔서 알게 된 거예요. 主が語ってくださったので悟ったことなんです。